Kendra Home Mantri Amit Shah to Telangana BJP MP Bandi Sanjay Kilaka Churchill Jerper. Rastam low party parasitini Shaku Viverinchar. Isandar Bhanga, Nenunar and two Bandi Sanjayku Amit Shah Bharosa Ichinat Telestonde. Shah to Samavis and Tarbata, Bandi Sanjay Rettim Putsa Hantokan Pinchar. Party Loni Antarkata Vibhedalapai Viriddaru Charchinchinattu Telustondi. Bandi Sanjay Cheppina Anni Vishayalni Amit Shah Savadhananga Vinnattu Telustondi. Telangana BJP lo Bhedabhiprayalni Chakkadiddadampai Adhishtanam Drushti Pettindi. Paristhitulni Chakkabettenduku Neruga Amit Shahne Rangamloki Diginannattu Telustondi. Monna Kishan Reddy Pramana Swikarotsavamlo Bandi Sanjay Chesina Vyakhyalu Sanchalanamga Marayi. Bahatangane, party Nidalapai Sanjay, Vimarsalugu Pincher. High command ku Anavasaranga Firyadu Chayadani, Tanalanti Paristiti, Kishan Reddy Tiskuravadani Suchincher. Kishan Reddy Nena, Panicheskoni Valentu Churakalantincher. Ive Vishalni Bandi Sanjay, Amit Shahku Vivarinchinattu Telustondi. Marovepu Sanjayto Samavesam Tarvata, Swayamga Amit Shah tweet cheyadam Asaktikaranga Marindi. Iddari Mathyapalu Amsalapai Charcha Jarigindani Amit Shah Velladincharu. BJP Akranetallo Okaraina Amit Shah Bandi Sanjaytho Bheti Gurinchi Swayamga Prastavinchadam Pradhanyata Santarinchukundi. Asalu Monna Bandi Sanjay Em Matladaro Osari Chuddam. కార్యకర్తల లక్ష్యం పార్టీని నమ్మి వచ్చినటువంటి ఆ నాయకుల లక్ష్యం దయచేసి నాశనం చేయకండి. ఫిర్యాదు ఇచ్చుడు బంద్ చేయరన్న ప్లీజ్. తప్పు రిపోర్టులు బంద్ చేయరన్న ఢిల్లీకి పోయి ఫిర్యాదు ఇచ్చుడు తప్పు టిపొలిచి కార్యకర్తల యొక్క నమ్ముకుని వచ్చిన నాయకులు నా బతుకులు నాశనం చేయకండి. కనీసం కిషన్ రెడ్డి గారు కన్నా ప్రశాంతంగా పనిచేసుకునేయండి. కిషన్ రెడ్డి గారు ప్రశాంతంగా పనిచేయండి. కిషన్ రెడ్డి గారు నమ్మే సిద్ధాంతం కోసం పనిచేసిన నాయకుడు అన్న కిషన్ రెడ్డి గారు పార్టీ కార్యకర్తల కష్టాలనే తెలుసు. ఈ తెలంగాణ రాష్ట్రంలో ప్రజల బాధలను తెలుసున్న కిషన్ రెడ్డి గారికి ఇలా అలాంటి కిషన్ రెడ్డి గారి యొక్క నాయకత్వంలో గతంలో పనిచేసిన కార్యకర్తలు చాలా మంది నేను కూడా పనిచేసిన కిషన్ రెడ్డి నాయకత్వంలో లక్ష్మణ్ గారి నాయకత్వంలో ఎంపీగా గెలిచామని నలుగురం మేము నలుగురం ఎంపీలో గెలిచామన్నా ఇటువంటి సిద్ధాంతం గల పార్టీ తెలంగాణ రాష్ట్రంలో భారతీయ జనతా పార్టీ అటువంటి పరిస్థితిలో తెలంగాణ రాష్ట్రంలో మన అధికారం రావాలన్నా కార్యకర్తల లక్ష్యం పార్టీని నమ్మి వచ్చినటువంటి ఆ నాయకుల లక్ష్యాన్ని దయచేసి నాశనం చేయకండి. ఫిర్యాదు ఇచ్చుడు బంద్ చేయరన్న ప్లీజ్. తప్పు రిపోర్టులు బంద్ చేయరన్న ఢిల్లీకి పోయి ఫిర్యాదు ఇచ్చుడు తప్పు టిపొలిచి కార్యకర్తల యొక్క నమ్ముకుని వచ్చిన నాయకులు నా బతుకులు నాశనం చేయకండి. కనీసం కిషన్ రెడ్డి గారు కన్నా ప్రశాంతంగా పనిచేసుకునేయండి. కిషన్ రెడ్డి గారు ప్రశాంతంగా పనిచేయండి. కిషన్ రెడ్డి గారు నమ్మే సిద్ధాంతం కోసం పనిచేసిన నాయకుడు అన్న కిషన్ రెడ్డి గారు పార్టీ కార్యకర్తల కష్టాలనే తెలుసు. ఈ తెలంగాణ రాష్ట్రంలో ప్రజల బాధలను తెలుసున్న కిషన్ రెడ్డి గారికి ఇలా అలాంటి కిషన్ రెడ్డి గారి యొక్క నాయకత్వంలో గతంలో పనిచేసిన కార్యకర్తలు చాలా మంది నేను కూడా పనిచేసిన కిషన్ రెడ్డి నాయకత్వంలో లక్ష్మణ్ గారి నాయకత్వంలో ఎంపీగా గెలిచామని నలుగురం మేము నలుగురం ఎంపీలో గెలిచామన్నా ఇటువంటి సిద్ధాంతం గల పార్టీ తెలంగాణ రాష్ట్రంలో భారతీయ జనతా పార్టీ అటువంటి పరిస్థితిలో తెలంగాణ రాష్ట్రంలో మన అధికారం రావాలన్నా Amit Shah to Bandi Sanjay Samavesam ki gurinchi marinta samacharam senior correspondent Chinna Reddy live lo andistaru Chinna Reddy Srujana BJP Maji Rashtra Adhyakshudu Karimnagar MP Bandi Sanjay Amit Shah to Bheti Charchaneyamshanga Marindi Parliament Samaveshala Kosam Delhi Vellina Bandi Sanjayni Swayamga Amit Shah ni Ahvanisinattuga Telisindi Parliament Sandarbhalo Kalisinappudu Iddaram Kalisi Matladukundam Antu Bandi Sanjayni Teesukelli Pratyekanga Bheti Ainattuga Telisindi Choice Taavutu Matladukundam Antu Bandi Sanjay Telipaaru Aithe Sumaru 17 Nimishala Paatu Bandi Sanjay to Amit Shah Samavesham Ayyaru Ee Samavesham Paina Partylo Asaktikara Charcha Aithe Prarambhamaindi 17 Nimishala Paatu Amit Shah తో బండి సంజయ్ ఏ అంశాలు ప్రస్తావించారు అమిత్ షా ఇలాంటి సమాధానం చెప్పి ఉంటారు ఏ విధమైన భరోసా ఇచ్చి ఉంటారు అన్న చర్చ మాత్రం బీజేపీ రాష్ట్ర కార్యాలయంలో ప్రారంభమైందని చెప్పాలి. ఎందుకంటే 3 రోజుల క్రితమే కిషన్ రెడ్డి అధ్యక్ష బాధ్యతలు స్వీకరించిన తర్వాత ఏర్పాటు చేసిన సన్మాన సభలో బండి సంజయ్ కొన్ని కీలకమైన వ్యాఖ్యలు చేశారు. ఢిల్లీ అధిష్టానాన్ని ప్రతిసారి డిస్టర్బ్ చేయడం ఇక్కడ ఉన్న నేతలపైన ఫిర్యాదులు చేయడం పట్ల అధిష్టానాన్ని కన్ఫ్యూజ్ చేయడంతో పాటు ఇక్కడ ఉన్న రాష్ట్ర అధ్యక్షుడు కిషన్ రెడ్డిని సైతం కన్ఫ్యూజ్ చేయకుండా ఉండండి ఆయన స్వేచ్ఛగా పనిచేసుకొని ఇవ్వండి
అంటూ బండి సంజయ్ బహిరంగంగానే తన వ్యాఖ్యలను చేసిన పరిస్థితి, అంటే తనను గతంలో ఫిర్యాదు ద్వారా తను ఇబ్బంది పెట్టారని ఒక వ్యాఖ్యను మాత్రం బండి సంజయ్ పరోక్షంగా పార్టీ నేతలకు ఇచ్చారు. ఆ ఫిర్యాదులు చేసిన వారికి సైతం చురుకులు అంటించారని చెప్పవచ్చు ఈ వ్యాఖ్యలు రాష్ట్ర వ్యాప్తంగా. మరోవైపు బీజేపీ రాష్ట్ర కార్యాలయంలో బీజేపీ నాయకత్వంలో జోరుగా చర్చకు దారితీస్తే ఎందుకు బండి సంజయ్ ఈ విధమైన వ్యాఖ్యలు చేశారో, ఆ విధమైన వ్యాఖ్యలు బహిరంగంగా చేయడం వల్ల పార్టీకి నష్టం వాటిల్తున్నట్టు కొంతమంది వ్యాఖ్యలు చేయగా, కొత్త అధ్యక్షుడు కిషన్ రెడ్డికి అయినా స్వేచ్ఛగా పనిచేసుకునే అవకాశం నేతలు కల్పిస్తారు అంటూ కూడా కొంతమంది బండి సంజయ్ని సపోర్ట్ చేసినట్టుగా తెలిసింది. ఈ నేపథ్యంలోనే రాష్ట్రంలో బీజేపీ రాష్ట్ర నాయకత్వంలో భిన్నాభిప్రాయాలు ఉన్నాయి, భేదాభిప్రాయాలు ఉన్నాయి, నేతల మధ్య సరిగా అండర్స్టాండింగ్ లేదు అన్న చర్చ కూడా ప్రారంభమైన నేపథ్యంలో రాబోయే రోజుల్లో ఈ వ్యాఖ్యలు కానీ లేకపోతే నేతల మధ్య సమన్వయం ఉండడం లేదు అన్న చర్చ జరిగితే పార్టీకి నష్టం వాటిల్లే అవకాశం ఉందంటూ బహిరంగంగా చర్చ జరుగుతున్న నేపథ్యంలో దీనికి ఫుల్ స్టాప్ పెట్టేందుకు జాతీయ నాయకత్వం రంగంలోకి దిగిందని చెప్పాలి. నేరుగా అమిత్ షా దీనికి సంబంధించిన వ్యాఖ్యలను సీరియస్గా తీసుకున్నట్టుగా తెలుస్తుంది. ఆయనను బండి సంజయ్ను పిలిచి ఇలాంటి వ్యాఖ్యలు ఎందుకు చేశామని కూడా ప్రశ్నించినట్టుగా తెలుస్తుంది. అయితే ఆ వ్యాఖ్యలపైన పూర్తిలో బండి సంజయ్ తన ఎందుకు ఏ కారణం చేత వాడిని చేయాల్సి వస్తుందో అమిత్ షా గురించినట్టు తెలుస్తుంది. ఇక ఆ వ్యాఖ్యల పైన చర్చ తర్వాత ఇద్దరి మధ్య కూడా తెలంగాణలో జరుగుతున్న అనేక పరిణామాలపైన చర్చ జరిగినట్టుగా అమిత్ షా స్వయంగా ట్వీట్ చేయడంతో బండి చర్చనీయాంశంగా మారింది. పార్టీ వర్గాల్లో కూడా అమిత్ షాని నేరుగా ట్వీట్ చేయడం పట్ల ఖచ్చితంగా బండి సంజయ్కి ఏదో ఒక భరోసా ఇచ్చింటాడు అమిత్ షా అంటూ కూడా చర్చ జరుగుతుంది. ఎన్నికలు రాబోతున్న నేపథ్యంలో ఎన్నికల్లో బండి సంజయ్ సేవలను వినియోగించుకునేందుకు జాతీయ నాయకత్వం సుముఖంగా ఉంది, జాతీయ నాయకత్వం ఖచ్చితంగా బండి సంజయ్ సేవలను వినియోగించుకుంటుంది అంటూ కూడా అమిత్ షా చెప్పినట్టుగా తెలుస్తుంది. మీకు నేనున్నాను, ఖచ్చితంగా నీకు ఎలాంటి నష్టం జరగదు, నీ సేవలను ఖచ్చితంగా పార్టీకి వినియోగించుకుంటాం, ఎన్నికల్లో ఒక కీలకమైన బాధ్యత కూడా నీకు ఇచ్చే అవకాశం ఉంటుందంటూ అమిత్ షా బండి సంజయ్కి చెప్పినట్టుగా పార్టీ వర్గాల్లో చర్చ జరుగుతుంది. అయితే ఈ ఎన్నికల్లో కీలకమైన బాధ్యత అంటే ఏ విధంగా ఉంటుంది, రాష్ట్ర అధ్యక్షుడిని తప్పించిన తర్వాత ఆ స్థాయి పోస్ట్ ఏమైనా ఇస్తారా, ఎన్నికల ప్రచార కమిటీ ఒకటి ఉంటుంది, ఎన్నికల ప్రచార కమిటీకి ఆయనను ఏమైనా బాధ్యతలు అప్పగిస్తారా అన్న దానిపైన కూడా పార్టీలో జోరుగా చర్చ జరుగుతుంది. ఇప్పటికే ఎన్నికల మేనేజ్మెంట్ కమిటీకి సంబంధించి ఈటల రాజేందర్ చైర్మన్గా ఉన్న నేపథ్యంలో ఎన్నికల ప్రచార కమిటీ ఒకటి ఏర్పాటు చేస్తే దానికి ఖచ్చితంగా బండి సంజయ్ని ఇన్ఛార్జ్ చేసే అవకాశం ఉంది. ఎందుకంటే గతంలో పార్టీని ఈ స్థాయికి గ్రామీణ స్థాయి వరకు తీసుకెళ్లాడు, ప్రజా సంగ్రామ యాత్ర ద్వారా పార్టీని విస్తృతపరిచారు అన్న ఇంప్రెషన్ జాతీయ నాయకత్వం ఉంది. ఇక్కడ తెలంగాణ పర్యటనకు వచ్చినప్పుడు బండి సంజయ్ పాదయాత్ర ముగింపు సభలకు వచ్చినప్పుడు జేపీ నడ్డా కానీ అమిత్ షా కానీ ప్రధాని మోడీ సైతం బండి సంజయ్ని మెచ్చుకున్న విజువల్స్ మనం చూసాం. ఈ నేపథ్యంలో బండి ఒక్కరు చాలు, మేము వివరము అవసరం లేదు, ఇక్కడ బీజేపీ బీఆర్ఎస్ పార్టీని ఓడించడానికి అంటూ కూడా అమిత్ షా కీలకమైన వ్యాఖ్యలు చేసిన నేపథ్యంలో సడన్గా అధ్యక్షుల మార్పు జరిగిన నేపథ్యంలో బండి సంజయ్ సేవలను ఏ విధంగా వినియోగించుకోవాలి అన్న దానిపైన జోరుగా చర్చ జరుగుతుంది. ఇక్కడ నాంపల్లి బీజేపీ రాష్ట్ర కార్యాలయం వద్ద కిషన్ రెడ్డి అభినందన సభ ఏర్పాటు చేసినప్పుడు సైతం ఎన్నికల మేనేజ్మెంట్ ఇన్ఛార్జు ప్రకాష్ జవడేకర్ కూడా ఒక వ్యాఖ్య చేశారు. ఏంటంటే బండి సంజయ్ సేవలను ఖచ్చితంగా పార్టీ వినియోగించుకుంటుంది, అన్ని విభాగాల్లో కూడా బండి సంజయ్ని సేవలను ఎవరు మర్చిపోరు అంటూ కూడా చేసిన నేపథ్యంలో రాబోయే రోజు ఆయనకు కీలక బాధ్యతలు ఇవ్వబోతున్నట్టుగా పార్టీలో ప్రచారం జరుగుతున్న నేపథ్యంలో ఎలాంటి బాధ్యతలు ఇస్తారు, ఎన్నికల ప్రచార కమిటీ ఇస్తారా, లేదంటే కేంద్ర మంత్రిగా ఆయన ప్రమోట్ చేస్తారా, లేదంటే మరి ఇంకే కీలక బాధ్యతలు ఉంటాయి, జాతీయ నాయకత్వం నుంచి నేరుగా ఇక్కడ ఏమైనా ఆయనకు బాధ్యతలు అప్పజెప్తారా అన్న దానిపైన కూడా చర్చ జరుగుతుంది. ప్రధానంగా ఈ 17 నిమిషాల పాటు బండి సంజయ్కి ఒక భరోసా కల్పించేందుకు అమిత్ షా బండి సంజయ్తో ప్రత్యేకంగా సమావేశమైనట్లు కూడా పార్టీలో చర్చ జరుగుతున్న నేపథ్యంలో రాబోయే రోజుల్లో ఎలాంటి పరిణామాలు ఉండబోతున్నాయి, పార్టీలో బండి సంజయ్కి ఎలాంటి బాధ్యతలు తగ్గబోతున్నాయి, కేడర్ను ఉత్సాహపరిచేందుకు ఖచ్చితంగా బండి సంజయ్కి ఏదైనా బాధ్యతలు ఇవ్వాలంటూ రాష్ట్ర వ్యాప్తంగా రాష్ట్ర నాయకత్వం కానీ బీజేపీ సపోర్టర్స్ కానీ లేదంటే బీజేపీ బయట ఉన్న వారు కూడా చేస్తున్న నేపథ్యంలో ఎలాంటి బాధ్యతలు బండి సంజయ్కి ఇవ్వబోతున్నారు, ఎన్నికల్లో అది ఏ మేరకు బండి సంజయ్ ప్రచార కార్యక్రమాలు ఏ విధంగా నిర్వహిస్తారు, పార్టీకి ఏ విధంగా బండి సంజయ్ బలమవుతారు అన్నది మాత్రం వేచి చూడాలి సృజన. థ్యాంక్ యూ చున్నారెడ్డి.